సిరిత వచ్చున వచ్చును సలలితముగ నారికేల సలలిము భంగిన్. సిరిత పోయిన పోవును కరిమ్రింగిన వెలగపండు కరరిని సుమతి. సుమతి, టెంకాయ లోపలికి నేను వచ్చినట్లు సంపద తెలియకుండానే వస్తుంది. ఏనుగు మ్రింగిన లేదా పురుగు పీల్చివేసిన వెలగపండులోని గుజ్జువలే సంపద తెలియకుండానే పోతుంది. మీ జీవితంలో మీ దగ్గర అన్నీ ఉన్నప్పుడు మీ దగ్గర ఎవరైతే ఉంటారో వాళ్ళు ట్రూ ఫ్రెండ్స్ కాదు. అలాగే మీ దగ్గర ఏమీ లేనప్పుడు ఎవరైతే మీ దగ్గర ఉంటారో వాళ్ళే మీ ట్రూ ఫ్రెండ్స్. మీ దగ్గర అన్నీ ఉన్నప్పుడు గర్వం తోడుగా ఉంటుంది. మీ దగ్గర ఏమీ లేనప్పుడు అణకువ మీకు తోడుగా ఉంటుంది. పెంటకల్స్ సూట్ కూడా అదే చెప్తుంది. డబ్బు అన్నది శాశ్వతం కాదు, ఆరోగ్యం చక్కదిద్దుకోవాలి. అండ్ ఏమీ లేనప్పుడు అన్నీ ఉన్నప్పుడు మధ్య మీరు ఏదైతే ఉంటారో అదే మీ వ్యక్తిత్వం.